宗元演唱的《烏面衲飞》。飞呀飞，飞呀飞，飞过五山甲边地。飞呀飞，飞呀飞，飞过大海甲大溪。身躯白白乌喙皮，目睭金金头咧咧，水花扁扁脚短短，妆甲水水掠鱼虾。衲飞啊衲飞，欢迎来到鬃门溪。衲飞啊衲飞，7个月无来奉茶。飞呀飞，飞呀飞，飞袂清气暗地。飞呀飞，飞呀飞，飞过凉热甲霜雪。不惊河南大风吹，飞到台湾幸福地。恁是阮的好人客，永远永远的宝贝。衲飞啊衲飞，转来故乡好处地。衲飞啊衲飞，阮会用心来到尾。每年佇這个10月佮過當當的4、5月時陣，攏有一大批為北方飛來台灣，尤其是台南七股地區的烏面衲飛。我想，若有去甲七股看著這烏面衲飛的朋友，攏對著當時這種非常感人特殊的畫面，留下非常深刻的印象。烏面衲飛因為身軀白白，喙皮烏烏，啊，伊的喙呢扁扁又閣長長，吼，也嘛親像中國的樂器的這個琵琶，所以華語講黑面琵鷺，吼，啊，這黑面琵鷺根據2014年的統計，全地球的黑面琵鷺敢若賰2000幾隻，每當飛來到咱台灣，就佔61%，啊，若飛來到七股地區，都有1200幾隻，哦，所以咱台灣真是一個幸福地啊！來到台灣的烏面衲飛有群居做伙，大家佇這個河口、淡濕地，也是潮間地帶，佇遐做伙生活。也有當時啊，𪜶就去淡濕地，也是去魚塭仔所在，揣物件食，揣魚蝦來食。啊，歇睏的時陣，互相中間整理對方的鳥仔毛。有當時啊，家群相當飛去咧天頂，飛行天間呐，哦，大家姿態優雅，彼個家群相當，彼個隊伍千變萬化，哦，也親像一幕一幕美麗影畫仝款，非常的吸引人啊！咱愛台灣，咱愛台灣的土地，咱嘛愛台灣這個土地頭頂和咱共同生存的人佮動物。佇2011年，我和出生佇七股這個所在的作詞家郭文卿合寫一首叫做《烏面衲飛》，就是希望藉著這首歌來提醒咱大家都愛好好來維護烏面老爸。而且也是講用這首歌欲來共佮烏面老爸講，欸，請烏面老爸，你共台灣當做咱家己的故鄉，每冬攏飛來佮咱這个台灣寶島幸福地啊！